ที่พวกเฮาพากันปฏิบัติอยู่เดี๋ยวนี้นั่นน่ะ ถ้ามั่นใจในตนเอง มั่นใจในแนวทาง ตอนนี้ก็คือเปิดโตบอกว่าเป็นสุขาปฏิปทา ขิปปาภิญญา ปฏิบัติง่าย บรรลุง่าย บ่ยาก จักบ่ล่ะ นี่คือสุขาปฏิปทา ขิปปาภิญญา ปฏิบัติง่ายๆ หรือว่าตรัสรู้เร็วนั่นเอง เฮาบ่ได้ให้ปฏิบัติแบบลำบาก ทำความเข้าใจให้ดี เวลาใดขณะใดที่พวกเฮามีความคิดฟุ้งซ่าน คำว่าความคิดเนี่ยคือทิฏฐิ ที่มันคาอยู่ในหัวใจเจ้าของเอง จากสัญญาอารมณ์ต่างๆ อดีตต่างๆ มีความรู้สึกนึกคิดต่างๆ หลายอย่าง เพิ่นเอิ้นว่าเวลาใดก็ซ่างที่อกุศลเกิดขึ้นในจิต ให้พวกเธอทั้งหลาย รีบกลับเข้ามาสู่ลมหายใจซะ ละวิตกอันเป็นอกุศล เมื่อละวิตกอันเป็นอกุศลแล้ว วิจารอันเป็นอกุศลก็บ่เกิดขึ้น น้อมจิตเข้ามาสู่ลมหายใจ น้อมจิตเข้ามาสู่ลมหายใจ เวลาใด เวลาไหน ขณะนั้น กุศลก็เกิด เมื่อกุศลก็เกิดแล้ว โดยการที่ว่าเฮาก็เลือกสรรดีแล้ว เลือกเฟ้นธรรมดีแล้ว หาธรรมอันใดอันหนึ่งเป็นเครื่องอยู่ เพิ่นบอกว่า วิตักกวิจารานัง วูปสมา อัจฉตัง สัมปสาทนัง เจตโส เอโกทิภาวัง เนี่ย อวิตักกัง อวิจารัง วิเวกชัมปิติ สุขัง ปะทะมัง ฌานัง อุปสัมปัชชะวิหารติ นะ เมื่อจิตมีกุศลเกิด ให้รีบกลับเข้ามาสู่ลมหายใจ วิตก เป็นผู้มีความรู้สึกอยู่ หายใจเข้า รู้สึกตัว แล้วก็หายใจออก เมื่อหายใจเข้า หายใจออกแล้ว เฮาก็ประคองเอาไว้ เมื่อประคองเอาไว้แล้ว โดยอาการประคองเอิ้นว่าวิตกและวิจาร เมื่อวิตกวิจารเกิดขึ้นได้แล้ว ปีติย่อมเกิด เมื่อปีติเกิดแล้ว ปัสสัทธิคือความเย็นใจเกิดขึ้น เมื่อปัสสัทธิคือความเย็นใจเกิดขึ้นแล้ว สมาธิย่อมตั้งมั่น จิตย่อมไม่หวั่นไหว เมื่อจิตไม่หวั่นไหวแล้วก็ขึ้นชื่อว่าเป็นอุเบกขา นั่นแหละ ที่เฮาเลือกเฟ้นธรรมดีแล้วก็คือว่าเฮาเลือกไว้ที่อุณาโลมนี่เอง จึงบอกว่าให้ทุกคนหัดฝึกหัดทรงฌานไว้ ในขณะใดที่เฮาอยู่ในทรงฌานอันนั้น อย่าลืมว่าบ่แม่นเข้าเด้ ทรง รักษาอาการนิ่มๆ นวลๆ อยู่ในระหว่างกลางหน้าผากของเจ้าของเอง ถ้าอาการนี้เกิดขึ้นอยู่ในระหว่างกลางหน้าผาก วิตกวิจารอันเป็นอกุศลก็ตัดขาดไปแล้ว จึงว่าเป็นผู้มีจิตตั้งมั่นในความสงบอันเป็นอุเบกขาแล้ว แค่นี้บ่ได้ยาก เฮาบ่ต้องเข้าไปลึกล้ำอีหยังนะ ถ้าผู้ใดอยากถามถึงพระสูตรก็บอก อยู่ในสหัสสนัยเด้อ อยู่ในสหัสสนัย ถ้าอยากรู้พระสูตร พุทธวจนะบทไหน อยู่ในสหัสสนัย แล้วเบิ่งดูสูสิค้นพ้อบ่ อันนี้อยู่ในสหัสสนัย นี่เป็นพุทธวจนะ ที่จริงก็พุทธวจนะมาตลอดหั่นล่ะว่า เพียงแต่ว่าเฮาบ่เว้าคำนั้นซื่อๆ เฮาเว้าคำที่มันเข้าใจง่าย ภาษาบ้าน ถ้าเว้าแต่คำนั้น ถ้าบ่มีอรรถกถาจารย์เป็นผู้แปล จ้าง ก็บ่มีทาง คนสิไปแปลได้นั่นน่ะ อันนี้เฮาเอาความรู้สึกออกมาคุยกันเลย เนี่ย เอาภาษาที่เป็นภาษาใจ ใจคือความรู้สึกนั่นแหละ เฮาเว้าภาษาบ้านเฮาง่ายๆ บัดนี้ เมื่อกี้นี่เว้าพุทธวจนะไปแล้ว บ่เว้าบัดนี้ ยามใดก็ซ่าง ถ้าผู้ใดวิตกกังวลคิดมากเรื่องนั้นเรื่องนี้ หลายอันหลายอย่างบ่มีทางออก สิเอาความคิดละความคิด หรือว่าจัดการด้วยวิธีคิดแบบนั้นแบบนี้โดยธรรม มันบ่อาจสามารถที่ละได้เด้ มันบ่ลงเด้ คิดจั่งใดก็บ่สงบเด้ สิบอกให้ ความคิดนั่นน่ะ เพิ่นจึงบอกว่าให้ทุกคนทั้งหลายนั่นน่ะ พึงละทิฏฐิ วางความเห็นทั้งเบิดลง เลยเอิ้นว่าละทิฏฐินั่นเอง แล้วกลับน้อมจิตเข้ามาดูลมหายใจนั่น หายใจเข้า หายใจออก หายใจเข้า หายใจออก เอาตามระบบลมเจ้าของเอง บ่ต้องมีคำว่าออกสั้นออกยาว บ่ต้องว่าก็ได้ เอาอยู่แค่ปลายจมูก เอาอยู่แค่ปลายรูจมูกนี่นะ เฮ็ดอยู่แค่นี้ บ่ต้องไปตามลมเข้าท้อง บ่ต้องไปหยังใดๆ ทั้งสิ้น เอาแค่ลมอยู่ในโพรงจมูกเฮานี่แค่นี้เอง หายใจเข้า หายใจออก บ่ว่าสิหลับตาหรือลืมตา ได้ทั้งนั้น ในขณะนั้น ให้ทุกคนเหลือบตาดูปลายจมูกตัวเอง เนี่ย เป็นการละ เป็นการวางความคิดที่ว่า ความคิดทั้งหลายบ่อาจสามารถระงับได้โดยความคิด บ่อาจจัดแจงละวางโดยความคิดได้ ฉะนั้นต้องหยุดความคิดตัวนี้วางลง เพิ่นจะว่าให้วางทิฏฐิซะ นั่น เมื่อวางทิฏฐิแล้ว ให้ทำความรู้สึกอยู่กับลมหายใจเข้า เอาพวกมืนตา ลืมตา เด้อ นั่งท่าสบาย นั่งท่าใดก็ตาม นั่งเก้าอี้อยู่ นั่งขาขึ้นห้างอยู่ก็ตาม นั่งขัดสมาธิก็ตาม ให้ทุกคนเหลือบตาดูปลายจมูกตัวเอง เมื่อเหลือบตาดูปลายจมูกตัวเองแล้ว หายใจเข้า ให้มีความรู้สึกอยู่แค่ว่า ลมหายใจเข้าแค่โพรงจมูกก็พอ บ่ต้องตามไป บ่ต้องตามเข้าสุดท้องสุดดุนปีหยังบ่ บ่ต้องเฮ็ดแบบนั้น เอาแค่โพรงจมูกนี่ เหลือบตาดูปลายจมูก หายใจเข้า หายใจออก หายใจเข้า หายใจออก สำหรับคนที่บ่อาจสามารถระงับความคิดอย่างอื่นได้ ให้เอาคำคิด คำว่าพุทโธนี่ขึ้นมาแทน หายใจเข้าพุท หายใจออกโธ แต่สำหรับผู้บ่มีคำบริกรรม ก็หายใจเข้า หายใจออก ให้มันรู้อยู่จั่งซั้น แต่ว่าอย่าลืมว่าให้ต้อมตานะ เพื่อเหลือบตาดูปลายจมูก นั่นเป็นจุดศูนย์รวมของสายตา สำหรับบุคคลที่ลืมตาเฮ็ดนะ รวมตาเนี่ย หายใจเข้า หายใจออก เมื่อบ่นานดอก ถ้าเฮาบ่คิดหยังเสียเลย เพราะว่าเฮาบ่คิดอย่างอื่น อันเป็นเรื่องที่ว่าวางแล้ว ทิฏฐิคือความคิดเห็นทั้งหลายแหละ วางแล้ว พยายามวิตกอยู่ในลม นี่คือวิตกในลมนี่ วิตกก็คือรู้ลมเข้า รู้ลมออก วิจารก็คือประคองลมเข้า ประคองลมออก บัดนี้อาการปีติย่อมเกิดขึ้น คำว่าปีตินี่มันสิเป็นนิ่มๆ นวลๆ อยู่ระหว่างกลางคิ้วและหน้าผากเองนั่นแหละ ตอนแรกมันสิเกิดขึ้นอยู่ในระหว่างกลางคิ้วก่อน มันสิเป็นนิ่มๆ นวลๆ หรือว่าเสียวนิดๆ วิ่งขึ้นไปตรงที่กลางคิ้ว เมื่อมันเป็นจั่งซั้นได้แล้วปุ๊บเนี่ย ให้ประคองลมหายใจ กับประคองอาการปีตินั่นไว้ ถ้ามันบ่ทันได้ชัดเจน มันบ่ทันได้ขึ้นกลางหน้าผาก ให้แย้มปากนิดหน่อย ก็อาศัยลม อาศัยลมตัวนี้ส่งต่อเนี่ย อาศัยลมปราณส่งต่อขึ้นในระหว่างกลางหน้าผากกันเอง คำว่าส่งต่อนี่บ่แม่นเฮาส่ง เฮาแค่แย้มปากขึ้น สืบลมหายใจเข้า มันคือขึ้นไปเอาเอง ของพวกนี้สิเป็นเอาเอง บ่ได้เป็นจากการคิดเด้ เพียงแต่ว่าทำตามนี้เถอะ เนี่ย มันจะขึ้นไปเอง นั่นแหละ ทั้งหลับตาและลืมตาเฮ็ดได้นะ พวกลืมตาก็เฮ็ดแบบนี้ หมายถึงว่าต้อมตาลงปลายจมูกของเอง นั่นแหละ บัดนี้ ถ้าจับจุดได้แล้วอะ จุดอุณาโลม นี่แหละเรียกว่า ที่พวกเฮาเขาว่าเป็นวิหารธรรม เป็นเรือนแห่งใจ เป็นตัวยืนยันว่าเจ้าของอยู่ในอาการปีติก็แม่น เป็นตัวยืนยันว่าเจ้าของเป็นผู้ทรงฌานก็แม่น เจริญปีติ เจริญฌานก็แม่น เจริญสติก็แม่น เรียกเป็นวิหารธรรมก็แม่น เรือนแห่งใจก็แม่น แต่คนคิดอย่างอื่นมันบ่เกิดขึ้นเด้ แต่คนคิดอย่างอื่นมันบ่เกิดเด้ มันสิเกิดเฉพาะเวลามันว่างเท่านั้นเอง ว่างนี่ว่างจากความคิดเด้อ ว่างจากความคิดนะ มันก็เกิดขึ้นของมันเองล่ะบัดนี้แหละ จะว่าให้ทุกคนประคองไว้เถอะบัดนี้ เฮ็ดไป ทำให้มาก ทำให้บ่อย ทำให้ชิน อกุศลถูกละไปแล้วนะ อกุศลถูกละไปแล้วบัดนี้ แล้วเฮาสิรู้ความเกิดดับต่างๆ ดอก ในสิ่งที่เข้ามากระทบ คำว่าเกิดดับนี่ เฮาสิรู้เองดอก สำหรับผู้เป็นแล้วก็เข้าใจแล้ว รู้จักแล้ว ถ้าเฮาคิดเรื่องใดเรื่องหนึ่งที่มันเข้ามากระทบปั๊บ ตัวนี้หายปั๊บ เกิดความฟุ้งซ่านรำคาญหงุดหงิดขึ้นมาทันทีเลย ก็ต้องรีบกลับเข้ามาแค่ลมหายใจนั่นแหละ กลับเข้ามาลมหายใจ คิดจั่งใดมันก็บ่หยุดคิดให้ดอก เอาความคิดหยุดความคิดหยุดบ่ได้ มีแต่กลับเข้ามาลมหายใจโลด เหลือบตาปั๊บลงปลายจมูกเจ้าของเอง หายใจเข้าวืด มันก็เป็นแล้วนะ เฮ็ดอยู่แค่นี้แหละ บ่ต้องเอาอิหยังเข้า บ่ต้องเอาอิหยังออก คำว่าละกิเลส ละตัณหา ละอุปาทาน อันนั้นนี่นี่นั่นน่ะ มันบ่ได้ละด้วยความคิดเห็นดอก บ่แม่นละโดยเอาความรู้จากตู้พระไตรปิฎกมาคิดเอาเด้ บ่มีทาง รู้เบิดพระตู้พระไตรปิฎกก็ละหยังบ่ได้ อันนั้นเป็นแนวทางมัน เมื่อแนวทางแล้ว เมื่อได้แนวทางแล้ว เลือกเฟ้นธรรมดีแล้วนะ วางความรู้ทั้งหลายที่เป็นความจำให้เบิด เหลือแต่ความจริงในปัจจุบันเด้บัดนี้ ที่เฮาคิดถึงบทธรรมบทนั้นบทนี้ เรียนมาจั่งซั้นจั่งซี้ มันเป็นอดีตแล้วเด้อันนั้น เพียงแต่ว่าเฮาศึกษาจดจำช่องทางเอาไว้แล้วปึ๊บ ให้วางบัดนี้ วางความเห็น เห็นบ่ วางทิฏฐินั่นน่ะ วางความเห็น ให้วางความเห็นลง แล้วก็อยู่ รู้ลมเข้า รู้ลมออกแค่นี้เอง เฮ็ดอยู่แค่นี้แหละ เดี๋ยวอาการปีติเกิด เกิดขึ้นไว้ที่อุณาโลม เฮาก็เลยบอกว่าอุณาโลม อุณาโลมก็แปลว่ากลางหน้าผากนั่นล่ะ อุณาโลมนี่คือแปลว่าหน้าผาก เรียกว่านิ่มๆ นวลๆ อยู่กลางหน้าผากนั่นแหละนะ เฮ็ดอยู่แค่นี้ บ่ต้องไปเฮ็ดหยังอื่นอีก บ่ต้องไปเอาหยังมาเข้า บ่ต้องไปเอาหยังมาออก มันละแล้ว นั่นแหละ อกุศลวิตกวิจารอิหยังต่างๆ มันก็ละไปเรียบร้อยแล้ว แม่นกุศลมันก็ละเบิดแล้ว จักบ่ กุศลก็ละ อกุศลก็ละเด้ ถ้ายังมีความคิดนิดหนึ่งน้อยหนึ่ง มันบ่เกิดขึ้นเด้ อันนิ่มๆ นวลๆ อยู่กลางหน้าผากเฮา มันบ่เกิดขึ้นดอก นั่นแหละ จั่งว่าเพิ่นว่าให้เป็นผู้ที่มีสติรู้อยู่นี่ หายใจเข้าและหายใจออก เอิ้นว่าทรงฌานที่หนึ่ง ถ้ามันเป็นแล้ว ก็ทรงฌานที่สอง วิตกวิจารหายไป เหลือแต่ปีติ นี่ฌานที่สอง ปีติก็คือจุดอุณาโลมอยู่ตรงกลางหน้าผากเฮานั่นแหละ เฮาเลือกเฟ้นแล้วว่าเฮาสิเอาตัวนี้เป็นเครื่องอยู่ เอาอันใดอันหนึ่งแม่นบ่ล่ะ เฮาเอาตัวนี้เดี๋ยวนี้ นิ่มนวลเย็นอยู่ระหว่างกลางหน้าผาก เฮ็ดอยู่แค่นี้ บ่ต้องไปเฮ็ดอย่างอื่นอีก นั่นแหละ ในขณะใดที่เฮาอยู่ในหั้น มันเป็นอุเบกขาแล้วเด้ สมาธิมันตั้งมั่นแล้ว เป็นอุเบกขาแล้ว จิตตั้งมั่นในความสงบ คือแม่นหยังสิมากระทบก็ซ่าง มันบ่คิดออก เลยเอิ้นจิตตั้งมั่นในความสงบ อันหาประมาณไม่ได้ด้วยอุเบกขา อุเบกขานี่เป็นตัวมาวัดเจ้าของเองว่า มันบ่มีความรู้สึกนั่นเอง ความรู้สึกนี่เป็นความรู้สึกภายใน ความรู้สึกทางใจของเฮาเองว่าพอใจกับไม่พอใจไม่มี เห็นบ่ล่ะ ละสุขละทุกข์ไปแล้ว ละสุขละทุกข์ละชอบละชังละเกลียด ละ มันละของมันเองเด้ บ่แม่นเฮาละด้วยความคิดเฮาเด้ ถ้าเฮามีอุณาโลมเกิดขึ้นบึบๆ อยู่จั่งซี้ มันละแล้วนะ ถ้ามันเผลอไปคิดอย่างอื่นปุ๊บ เนี่ย นี่แหละสิละหรือบ่ละ เร็วหรือช้าก็ เอ้า มึงไปแล้วเนาะ นี่ ดึงเข้ามาปั๊บ นี่ ละอีก เฮ็ดอยู่ส่ำนี้ จะเอาแบบยากหรือเอาแบบง่าย ถ้าแบบยากก็ได้ มันมีอยู่สี่แบบพุ้น ปฏิบัติยาก บรรลุช้านะ ปฏิบัติยาก บรรลุเร็ว เข้าใจบ่ล่ะ ปฏิบัติง่าย แบบเฉยๆ หย่อนๆ ย่านๆ นะ บรรลุช้า บัดนี้ปฏิบัติง่าย บรรลุเร็ว นี่ล่ะบรรลุเร็ว จักบ่ ในขณะใดเฮาเข้ามาอยู่จั่งซี้ อันนั้นแหละมันก็ดับราคะแล้ว ดับความยินดีพอใจได้แล้ว เฮ็ดอยู่แค่นี้ ผู้ใดตายอยู่ในอันนี้ได้ไปเลย บ่ลงมาเกิดก็แล้วกันนา ผู้ใดสงสัยว่ามันอยู่ในพระสูตรใด ให้ไปอ่านเบิ่งในพระสูตรของพระสหัสสนัยเด้อ บทที่ 1 นะ บัดนี้มาเทียบประกอบกันกับโพชฌงค์เจ็ดกันเดียวกัน มาเทียบประกอบกันกับสติปัฏฐานสี่กันเดียวกัน นั่นแหละ เป็นตัวนี้ ให้มั่นใจในตัวเองซะ บ่ต้องมามั่นใจในผู้สอนเด้ บ่ได้มาให้เชื่อเด้ อันนี้ เว้าให้ฟังซื่อๆ เด้นี่ พูดให้ฟัง ไม่ได้พูดให้เชื่อ เชื่อ บัดนี้ แต่ไม่ทำตาม บ่มีผลหยัง เรียกว่าโง่ เชื่อไม่ทำตามนี่ แล้วก็เอาไปถกเถียงกันซื่อๆ เด้ โอ้ย เพิ่นเว้าจั่งซั้น เพิ่นเว้าจั่งซี้ สูนใส่กันตาดุมตาแดงอยู่เนาะ มันบ่แม่นแบบนั้นเด้ บอกว่าเฮาเว้าให้ฟังเด้ เฮาบ่ได้เว้าให้เชื่อ สำหรับบุคคลที่เชื่อโดยไม่มีการพิสูจน์อะนะ คือจึงบอกว่าเป็นบุคคลที่โง่ เพราะว่าหยัง มันจะจำเอาไปถกเถียงกัน คือหลายๆ คนจำพระไตรปิฎกมาเถียงนั่นแหละเนาะ จำพระไตรปิฎก เฮาเว้าว่าจำพระไตรปิฎก เฮาว่าจำเอาทั้งเบิดเด้ บ่แม่นเอาข้อหล่อแค่แหล่ส่ำใดส่ำหนึ่งเด้มาเถียงเฮานั่น ท่อหางอึ่งนี่สิเอามาเถียงบ่ได้ อันนั้นถือว่าบ่รู้หยังเลยซื่อเด้นะ รู้จักบ่หางอึ่งอะ มันมีอยู่บ่หางเนาะ มันสิไปบืนพองใส่ช้างได้จั่งใด นั่นแหละ จั่งซั้น ทุกคนต้องพิสูจน์เอาเองด้วยตัวเองเด้ การรู้ธรรม การเห็นธรรม ต้องรู้เห็นโดยประสบการณ์ของเจ้าของเอง เกิดขึ้นจากตัวของเองเบิด บ่ได้แม่นเกิดขึ้นจากการได้ยินได้ฟังมาดอก ได้ยินได้ฟังมาส่วนมาก มันก็สิเรียกว่าสรุปหาเหตุผลด้วยตนเอง แล้วก็พอใจที่สรุปแบบใด พอใจสิเว้าแบบใดก็เว้าแบบนั้นแหละ จั่งว่าเฮาเปิดตัวด้วยสุขาปฏิปทา ขิปปาภิญญา ปฏิบัติเอาง่ายๆ เถอะ เฮ็ดไปเถอะ นะ พิสูจน์เอาเองด้วยตัวเองเด้ อย่าเชื่อเด้ บ้า กูเฮ็ดเบิ่งกันหน้าว่า ภาษาเฮ็ดตาลูบๆ เบิ่งปลายจมูก หายใจเข้า หายใจออกซื่อๆ เบิ่งดูว่ามันสิมีอาการนิ่มๆ นวลๆ ระหว่างกลางคิ้วบ่นอน นะ ถ้ามันเป็นอีหลี อ๋อ แม่นนั่น ก็ผู้นั้นได้เป็นผู้รู้เอาเองบัดนี้ แม่นบ่ล่ะ บัดนี้เพิ่นว่า แย้มปากขึ้น แย้มปากขึ้น สูบ เวลานั้น หายใจเข้าพร้อมกันกับแย้มปาก เฮ็ดปากอ่อมๆ น้อยๆ เป็นฮูน้อยๆ เด้ บ่แม่นอ้าปากบักใหญ่เด้ ฮู้จักแย้มปากบ่ ห่าลางคนบ่ฮู้จักเด้ ขนาดอยู่ต่อหน้าเฮายังอ้าปากวางๆ ขึ้นอยู่ แย้มปาก ยังว่าเฮ็ดปากน้อยๆ นะ สูบลมเข้า แล้วมันก็แล่นขึ้นระหว่างกลางหน้าผากเอง นั่นแหละ ละแล้ว นะ คำว่าละแล้วนั่น มันเป็นอุเบกขาแล้วเด้นั่นน่ะ เราไปเทียบเบิ่งในพระสหัสสนัยเด้อ ไผก็ดี นะ นั่นอีกพระสูตรหนึ่งนะ บ่เอามายืนยันหยังดอกว่า เพียงแต่ว่าถ้าสงสัยก็ไปเบิ่งในหั้น ห่าลางคนพระสูตรไหนนะ กูสูน ก็เลยบอกพระสูตรนะ ไป นั่นแหละ ละแล้ว เป็นผู้มี แล้วก็ เพิ่นก็บอกเป็นเครื่องอยู่เด้ แม้กระทั่งในโอวาทปาติโมกข์ เพิ่นก็บอกเป็นเครื่องอยู่อยู่ บ่แม่นบ่ แม่นบ่ล่ะ สัพพปาปัสสะอกรณังกุศลสูปสัมปทานี่แหม จงทำจิตให้คลายรอบเนี่ย ปลอดจากอกุศลทั้งปวง ให้คิดถึงแต่สิ่งที่เป็นกุศล เมื่อคิดถึงเป็นสิ่งที่เป็นกุศลแล้ว คำว่าสิ่งที่เป็นกุศล คิดถึงบารมี 10 นั่นแหละ คิดไป คิดไปแล้วมันก็เบิดแนวคิด เมื่อเบิดแนวคิดแล้ว ความฟุ้งซ่านยังบ่ได้หายไป ยังบ่ดับไป กุศลสังกัปปะ ความฟุ้งซ่านในเรื่องของบุญ ความฟุ้งซ่านเรื่องของกุศล มันบ่ทันหายไป เพิ่นเลยให้หาเครื่องอยู่ บัดนี้พวกเธอทั้งหลายก็เลือกเฟ้นธรรมหาเครื่องอยู่ซะตั๊ว ก็เลยว่าเป็นผู้มีวิตกวิจารปีติสุขเอกัคคตา เนี่ย อยู่ในฌานที่ 1 วิตกวิจารหายไป ปีติย่อมเกิดขึ้น อยู่ในฌานที่ 2 นั่น ก็อยู่หั่นเด้ล่ะบัดนี้ ว่าซั่นแหละ เป็นผู้มีความรู้สึกอิ่มอยู่ เป็นผู้เสวยสุขในนามกาย อยู่ในฌานที่ 3 นั่น บัดนี้สุขกับทุกข์นั่นหายไปทั้งเบิดแล้ว แล้วก็กายก็หายไป หยังก็หายไปเลย อยู่ในฌานที่ 4 อันตัวเข้านี่นะ มันก็มีกำลังมาก ผู้ใดเข้าได้ก็ถือว่าดีมากเด้ แต่ว่าเข้าไปแล้วต้องออกมาทรง ต้องทรงอยู่หั่น คอยเบิ่งว่าอันใดสิมากระทบกระทั่งเจ้าของ จะเกิดอารมณ์ความรู้สึกพอใจหรือบ่พอใจบ่ต่างหากล่ะ เนี่ย ถ้าเกิดความพอใจภพก็เกิดขึ้น ความไม่พอใจภพก็เกิดขึ้น ความพอใจอุณาโลมนี่หาย ความบ่พอใจอุณาโลมก็หายคือเก่า อาการนิ่มนวลอยู่ระหว่างกลางหน้าผากหาย นี่แสดงว่ามันไปสร้างภพแล้ว มันเป็นผัสสะขึ้นมาแล้ว ผัสสะคือความรู้สึกนั่นเอง ความรู้สึกที่พอใจและไม่พอใจ สองผัสสะนี่เท่านั้นแหละ แต่ว่าตัวอันอุเบกขานี่บ่มีผัสสะเด้ เข้าใจบ่ ผู้ผัสสะนั่น ถ้าเว้าผัสสะแล้ว ความรู้สึก ผัสสะคือแปลว่าความรู้สึกเด้อ ความรู้สึกนี่บอกพอใจและไม่พอใจ สองความรู้สึกอยู่เท่านั้นแหละ ส่วนอุเบกขาบ่มีความรู้สึก นั่นแหละ แต่ละคน แต่ละคน ให้มาฝึกหัดตัวนี้ให้เป็นเครื่องอยู่เด้อ บ่แม่นของเล่น บ่แม่นของหน่อย สามารถถึงนิพพานได้เลยในชาตินี้ ชาตินี้แหละ ตัวนี้ แล้วก็บ่แม่นว่าเฮาสิมานั่งเฮ็ดเอาอยู่ในวัด ทุกคนมีฮูดังของเจ้าของอยู่แล้ว ลมก็ฟรีอยู่แล้ว เป็นของโลก ลมก็ดี ถ้าฝึกเป็นแล้ว เฮ็ดเป็นแล้ว ไปเฮ็ดอยู่ในเจ้าของ บ่ต้องไปห่วงกังวลเรื่องศีล บ่ต้องไปห่วงกังวลเรื่องนั้น เฮาเฮ็ดเป็นเวลาก็ได้นะ สำหรับบางคนก็คิดยาก ศีลบ่บริสุทธิ์มั่ง อันนั้นอันนี้มั่ง ยังฆ่าสัตว์อยู่ ยังเฮ็ดอยู่เฮ็ดกินให้พ่อให้แม่ให้เจ้าของมั่ง นั่นนี่หลายอย่างที่เกี่ยวข้องนะ ถ้าฝึกเป็นแล้ว หรือมาฝึกเอา อยู่นี่มีครูน้อยฝึกให้ เฮาเอิ้นแม่ครูน้อยนะ ผู้ใดมาเจอกันกับยายน้อยโลด กับยายครูปึก บ่มีสมอง มาฝึกให้ เวลาใดที่เฮาทรงฌานได้ แม้ฌานที่หนึ่ง แม้ฌานที่สอง ศีลก็อยู่ในนั้น ศีลก็บริสุทธิ์ สมาธิก็ตั้งมั่นอยู่ในนั้น ปัญญาก็เกิดอยู่ในนั้น นั่นแหละบ่ได้ยากเลย เห็นบ่ล่ะ บ่แม่นว่าสิไปฆ่าจั่งซั้น ถ้าเฮาสิเปรียบเทียบแล้ว โจรองคุลิมาลนะ ฆ่าคนตุ้มๆ อยู่นั่นนะ พอแต่มาทำความคิดเห็นให้ตรงปึ๊บบรรลุโสดาบัน ในธรรมอันแรกเลยนี่ บำเพ็ญไปอีกจักมื้อดอก 14 มื้อนี่ล่ะมั้ง ถ้าจื่อบ่ผิดว่า เพิ่นก็ได้บรรลุอรหันต์นั่น เห็นบ่ล่ะ จะไปกังวลหยังหลาย ฆ่าคนตัวอันนั้นน่ะ ธรรมดาบ่ แล้วทุกคนมาฝึกเอาบัดนี้ และผู้ที่มีความกังวลในเรื่องของศีลนะ ให้รักษาเอาเป็นเวลา โดยการตั้งจิตเจตนา เมื่อวานก็เว้าแล้ว เรื่องสมาทานไตรวิรัต บ่มั่นใจในตัวเอง เลยไปขอจากพระ พระก็บ่ได้ให้เอาให้เด้ เพิ่นบอกทางให้เฮ็ดเอาซื่อๆ บัดนี้ให้มั่นใจในตัวเองเด้อ ไผแต่ละคนเด้อ เฮ็ดทุกมื้อ ทุกมื้อก่อนที่สินอน กราบพระซะ อะระหังสัมมาสัมพุทโธภะคะวาซะ กราบพระซะ พุทธังธัมมังสังฆังเป็นที่พึ่งในขณะนั้นแล้ว ข้าพเจ้าขอตั้งจิตเจตนาในการรักษาศีลห้านี่ นับตั้งแต่บัดนี้เป็นต้นไปจนกว่าจะถึงตี 5 ถ้าเฮากำหนดเวลา ในขณะที่เฮานอนลงไปนั่นน่ะ แม่นเฮาเกิดว่าปวดเยี่ยวตี 3 จั่งซี้ก็อดเอาซะก่อน อย่าเพิ่งตีมัน ยุงนั่นมันบ่ได้ไปหากินหม่องใดดอก จักบ่ล่ะ อดเอาซะก่อน ไปเห็นแมงมุมบ่ ไปเห็นขี้เข็บแมงงอดก็หลีกเล่นไปซะก่อน เอาให้มันได้ตามที่เจ้าของตั้งเอาไว้นะ จั่งว่า ถ้าเฮากำหนดเวลาไว้ นับตั้งแต่บัดนี้เป็นต้นไปจนกว่าข้าพเจ้าจะตื่นนอน อันนี้มันเป็นของบ่แน่ ห่ามันนอนลงคราวเดียวมันตื่น เอาตี 5 หรือเอา 6 โมงเช้าก็แล้วแต่ ให้ทุกคนเฮ็ดจั่งซี้ซุมื้อซุมื้อ เกิดความเคยชิน จักบ่ ในขณะนอนนั่นก็เป็นผู้นอนด้วยศีล เป็นผู้นอนด้วยศีล เป็นผู้นอนด้วยการนึกถึงพระพุทธเจ้าอย่างมั่นใจแล้ว นอนด้วยศีลแล้วนะ แล้วก็ให้มีภาวนาไปพร้อมนะ ให้มีภาวนาไปพร้อม พวกนี้ก็เพิ่มเติมด้วยฝึกจับจุดอุณาโลมนี่แหละเด้อ มันสิสมบูรณ์เลยบัดนี้ สมบูรณ์เบิดเลย ศีล สมาธิ ปัญญาก็มีในหั้น เติมเข้าไปอีก ก่อนเฮาสิ สมมุติว่าฝึกเป็นแล้ว เอา สมมุติว่าฝึกเป็นแล้วนะ แต่ละคนน่ะ เมื่อเป็นแล้วปุ๊บ แต่ว่าการงานอย่างอื่นบางอย่างก็อาจสิได้ทำงานเกี่ยวกับอาชีพเบียดเบียนสัตว์อยู่จั่งซี้นะ ในขณะที่ทำงานน่ะ ยังเบียดเบียนอยู่ ยังเฮ็ดจั่งใด เป็นจั่งใดอยู่นี่ คือมันกังวลอยู่ว่าได้พวกอาชีพฆ่าไก่ ฆ่าเป็ดนำโรงงาน หรือไปไก่ หรือปลา หรือหยังก็แล้วแต่นะ ศีลที่ขาดโดยสมบูรณ์ ต้องขาดด้วยมีจิตเจตนาถึงห้าอย่างพุ้นเด้นะ รู้ว่าสัตว์นั้นมีชีวิตอยู่ ตั้งใจหรือมีเจตนาที่จะฆ่า หรือพยายามฆ่า แล้วก็ฆ่าสัตว์ให้ตายอย่างมั่นใจ ฆ่าสัตว์ให้ตาย แล้วก็มั่นใจว่าตายอีก แล้วก็รู้ว่าสัตว์นั้นตายแล้ว นี่ต่างหาก จั่งสิศีลขาด จักบ่ล่ะ มันบ่ขาดง่ายๆดอก ไอ้พวกไม่ได้เจตนาน่ะบ่มีปัญหา แต่ว่าหลายๆคนที่เอาเข้ามากังวลในเรื่องนี้ อันนี้พูดถึงพวกกังวลในการทำมาหากินเกี่ยวกับปูกับปลากับไก่กับเป็ดเด้อ ทีนี้เฮ็ดจั่งใดในขณะที่เฮาเฮ็ดอยู่นั่น สวดมนต์ไปพร้อม เฮ็ดไปพร้อม เข้าใจบ่ล่ะ มันก็เป็นการตัดกังวล เข้าใจบ่ ตัดกังวลในสิ่งที่เจ้าของ ในสิ่งที่เจ้าของกังวลอยู่นั่นแหละ กังวลว่าเฮ็ดจั่งใดน้อ กูบ่อยากเฮ็ดแนวนั้นแนวนี้แล้ว สิสวดอิติปิโสก็ได้ สวดนมัตถุก็ดี จักบ่ล่ะ นมัตถุพุทธานัง นมัตถุโพธิญาณนั่นน่ะ คนที่ฟังเฮาอยู่แล้วนั่นน่ะ ไปจดจำเอานะ สวดจนว่าฮอดพุทโธกัมมะ ธัมโมกัมมะ จุติสัมพุทโธพุ้นล่ะ สวดจนสุดพุ้นล่ะ ตั้งแต่นมัตถุพุทธานังจนถึงพุทโธกัมมะ ธัมโมพุ้นล่ะ เฮ็ดไปเรื่อยๆ เรื่อยๆ นั่นแหละ มันสิคลายความกังวลในใจที่เจ้าของคิดไว้ นั่นแหละ ให้เฮ็ดไปจั่งซั้น ทีนี้เมื่อมานอนบัดนี้ ว่างจากการงานเต็มที่แล้ว ถิ่มซะ ความคิดอันเก่า ของตลอดมื้อตลอดเวนมา แล้วเริ่มจดจ่อในปัจจุบัน กราบพระ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง ก็ว่าไป แล้วก็พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ ก็ว่าไป แล้วก็สาธุนี่ ข้าพเจ้าขอตั้งจิตเจตนาในการรักษาศีลห้า นับตั้งแต่บัดนี้เป็นต้นไป จนกว่าจะถึงตี 5 หรือจนกว่าข้าพเจ้าจะตื่นนอน เนี่ย แล้วก็พอตะวางจิตแล้วก็ตั้งจิต คือว่าจับลมหายใจนั่นเอง จับลมหายใจ แล้วเฮ็ดให้จุดอุณาโลมมันเกิด เมื่อจุดอุณาโลมมันเกิด แล้วจั่งค่อยๆ นอนลงไป นอนแล้วก็นอนทรงฌานไปเลยบาดนี้ ถ้ามันหลับในหั่นก็หลับไปเลย ถ้ามันตายอีหลีมันก็ไปฮอดนิพพาน ธรรมดาบ่ ทุกอย่างมันบริบูรณ์เบิดแล้ว เพราะว่ามันบ่ได้มีอารมณ์อันพอใจและไม่พอใจไม่เกิด มันเป็นอุเบกขาดอก มันไปของมันดอกหน้า เฮ็ดไปเถอะ เฮ็ดไปซุมื้อซุมื้อ เดี๋ยวมันจะเกิดความเคยชิน เมื่อได้ความเคยชินเกิดขึ้นแล้ว อาชีพและการงานของเฮาสิพลิกเด้บัดนี้ พลิกได้เด้ เปลี่ยนได้เด้ นอนก็นอนอย่างผู้มีบุญ จิตมันสงบ แม่นบ่ นอนอย่างผู้มีบุญ เจ้ากรรมนายเวรมันสิมาให้ผลเดี๋ยวนี้ มันก็บ่อาจสามารถเฮ็ดหยังได้ เพราะว่าเฮาทรงฌาน ผลของการทรงฌานคือสมาบัตินั่นน่ะ มันสิออกวงล้อม รักษาเฮาเองในหนึ่งวาของเจ้าของเองนั่นแหละ เฮ็ดวาเบิ่ง วาในเจ้าของเองนั่นแหละ เป็นตัวล้อมไว้แล้ว บ่อาจสามารถให้ผลได้ คือเล็กๆ น้อยๆ จังซี้ เปรียบดุจดังว่า เขามาทวงค่าหนี้เฮา แต่ว่าเฮามีเงินแล้ว เฮาก็ใช้หนี้เขาไป แม่นบ่ล่ะ เป็นจั่งซั้น เจ้ากรรมนายเวรมา โอ้ ได้บุญเว้ย ไปเลยกู พอ จั่งซี้นะ คือหมามันสิแล่นมากัดเฮานี่แหละ แต่ว่าเฮามีอาหารกองไว้รายล้อม ก่อนมันสิแล่นเข้าหาเฮา มันต้องผ่านด่านอาหาร มันก็กินอาหารอิ่มแล้วมันก็หนีดอก เข้าใจบ่ล่ะ เปรียบเทียบเด้อันนี้ นั่นล่ะ จั่งว่านอนอย่างผู้ทรงศีล นอนอย่างผู้ทรงธรรม นอนอย่างผู้ทรงฌาน เฮ็ดแบบนี้ เฮ็ดไปตลอด ตลอด อาชีพการงานเดี๋ยวพลิก เดี๋ยวเปลี่ยนเอง เพราะว่าบุญเฮามันเกิดแล้ว เจ้ากรรมนายเวรได้บุญแล้ว เทวดาที่มีอยู่ เรียกว่าภูมิเทวดาหรือรุกขเทวดาอยู่แถวนั้น ก็อยากอยู่ใกล้เฮาเด้ เพราะว่าเฮามีความสงบ จักว่าเฮามีบุญ บุญคือความสงบเย็นเด้ บ่ได้แปลว่ามีของหลายแล้วไปถวายกฐินหม่องหั่นหม่องนี่เด้ บ่ได้ทันได้แปลว่าจั่งซั้นเด้ นั่นแหละ เฮ็ดไปจั่งซี้ เฮ็ดไปซุมื้อซุมื้อ สำหรับบุคคลที่มีอาชีพในทางที่กังวลในเรื่องของศีลเด้อ มาฝึกหัดดัดเจ้าของเอาเอง เริ่มฝืนตัวเองเฮ็ดซะ กิเลสเนี่ยเฮาต้องฝืนมันเด้ อย่าไปตามใจมันเด้ เฮาต้องฝืนมัน แล้วก็ตัดความกังวลซะ เพิ่นว่าให้วางทิฏฐิเด้ ให้วางทิฏฐิเด้ ทิฏฐิคือความคิดเห็นต่างๆ นานาสารพัดนั่นแหละ ให้วางความเห็น แล้วมาอยู่ที่ลมหายใจ มาอยู่ลมหายใจแล้ว เรียกว่า วิตกหายใจเข้านี่ กับหายใจออกนี่ วิจารประคองเอาไว้นี่ ปีติเกิด นั่น บริสุทธิ์แล้ว เห็นบ่ บริสุทธิ์ในขณะนั้นเด้ ให้สบายใจโลดหน้า เฮ็ดเถอะหน้า เดี๋ยวสิรู้เองดอกหน้า บ่ได้เสียหายหยังดอก วางมานะทิฏฐิลง ที่ว่าบ่มีในอันนั้น บ่มีในอันนี้ อย่ามาเถียง ภาษาบ่เฮ็ด ไปเฮ็ดแล้วสิเข้าใจเอง บ่อยากเฮ็ดก็ซ่างดอกว่า บ่งึดดอก นั่นก็จั่งว่า คนต้องวางความคิดเห็นอันเป็นมานะทิฏฐิฝังจิตตอกใจเจ้าของไว้ ต้องวางมานะทิฏฐิตัวนี้อีหลีเถาะ จากการได้ยินได้ฟัง วางซะ มันเป็นอดีตเบิด ที่เอาอดีตจากการได้ยินได้ฟังมาขัดง้างเจ้าของเองเด้ บ่ได้ขัดง้างเพิ่นเด้ เพิ่นบอกให้ซื่อๆ เด้ เฮ็ดบ่เฮ็ดก็ซ่างเด้ บ่ได้งึด แม่นบ่ล่ะ จั่งซั้นแหละ เฮ็ดเบิ่ง พิสูจน์ด้วยตัวเอง บ่ต้องย้านเพิ่นได้ดีดอก เพิ่นบ่อยากได้ดีจักเม็ด บุญก็บ่อยากได้ จักสิเอาไปหยัง บ่ได้เอาไปเกิดหม่องอื่นเด้ นายคักแล้ว อยากว่า บุญก็บ่อยากได้ หยังก็บ่อยากได้ ซื่อๆ อยู่ แล้วให้เฮ็ดเบิ่งบาดนี้ เจ้าของเองนั่นแหละ สิรู้ด้วยตัวเองว่า โอ้ มันเป็นแบบนี้นี่เองนั่นน่ะ แล้วก็เฮ็ดไปเรื่อยๆ เฮ็ดทุกมื้อทุกมื้อ ชินเข้า ชินเข้า 3 เดือน อาชีพการงานที่เฮาเกิดความกังวลอยู่นั่นน่ะ พลิกแน่นอนนะ 3 เดือน แต่เฮ็ดซุมื้อเด้ อย่างน้อยๆ ขอให้ได้ถึงความสงบนั่น สงบอีหลีเลยนี่ เอาแค่นาทีเดียว สงบจริงๆ เด้ เป็นขณิกสมาธิ ถึงความว่างปึ๊บ แม้เพียงนาทีเดียวก็ซ่าง คำว่าขณิกะสมาธิบ่แม่นพวกเจ้าเข้าใจเอาเองเด้ ว่างจากอุปกิเลสทั้งปวงเด้ อันตัวนั้นน่ะ ถึงอุเบกขาจริงๆ ล่ะ แม้จะเพียงแค่ 1 นาทีนั่นแหละ บ่อยากเว้า ซ่างพับหูแลบลิ้น มันเร็วโพด มันเร็วโพด มันบ่รู้สึกได้ อันมันเป็นภาษิตโบราณเพิ่นว่ามา ก็ถือของเพิ่น เอาแค่นาทีเดียว ผู้ใดสิอยู่ในความว่างได้แค่นาทีเดียวนั่นแหละ เรียกว่าเป็นผู้ถึงกระแสแห่งพระนิพพาน หรือได้ชิมรสแห่งพระนิพพาน รสแห่งพระนิพพานนี่ บ่มีรส อยากว่า บ่มีรสชาติดอก คือพระโสดาบันนี่ ผู้ถึงกระแส กระแสคือหยัง ก็ได้ชิมลาง ได้ชิมรสชาติ เอิ้นว่ารสชาติของพระนิพพานคือบ่มีรสชาติแบบโลกๆ นะ ว่าง แบบน่าอัศจรรย์ เพราะว่ามันเป็นของใหม่ มันบ่แม่นของเก่า ของใหม่เด้นั่น ผู้ใดว่าของเก่าบ่แม่นเด้ ถ้าเก่าแล้วมันก็บ่มาอีกซั่นตั๊วเนาะ มันสิถึงความว่างตัวนั้นปั๊บนี่ แม้วันละ 1 นาทีก็ซ่าง เฮ็ดไปเถอะ จัก 3 เดือนละเปลี่ยนเลย อาชีพการงานที่เคยวิตกกังวลไว้ ในอกุศลทั้งหลายที่มันเป็นมาเนี่ย มันสิเปลี่ยน รู้สึกว่าฐานะการเงินการงานก็ขยับขึ้นเด้ อะไรจังว่าทุกคนเฮ็ดไปเถอะ พวกผู้หญิงบาดนี้ สิมักเป็นโรคปวดหัว พวกไมเกรน ปวดหัว ปวดเบ้าตา ปวดคือไซนัส ปวดงอน หรือพวกเกี่ยวกับโรคเส้นเลือดในสมองตีบนะ ฝึกไปเถอะ เดี๋ยวมันสิคลายของมันเองดอก จับจุดอุณาโลมน่ะ เฮ็ดไปเถอะ อาการเครียดต่างๆ อาการปวดหัวหอย ปวดหัวดิบ หรือไมเกรนหาย เฮ็ดไป จังว่าอยากให้ทุกคนฝึก เพราะว่ามันมีอานิสงส์หลายอย่าง มื้อใดมันคิดได้ก็เว้า มื้อใดมันคิดบ่ออกก็บ่เว้า แล้วพวกที่ทำงานเกี่ยวกับความเป็นอันตราย พวกทหาร พวกตำรวจ ที่ได้ปกปักรักษาความกฎหมายนั่นแหละ นำจับโจรผู้ร้ายจังซี้ เป็นตาฝึกไว้เด้ พวกนี้ มันต้องมีเวลาเฮ็ดได้ล่ะวะ มันบ่แล่นไล่อันโจรอยู่เบิดมื้อดอก เนาะ มันต้องมีเวลามาเฮ็ดล่ะ มาฝึกเอา จับจุดอุณาโลมได้แล้วนะ ผลแห่งสมาบัติสิรักษาเฮาเองดอก สิแคล้วคลาดปลอดภัย เพราะว่าหยัง ใจมันสงบ บุญมันเกิด ภูมิเทวดา หรือรุกขเทวดา หรืออีหยังอยู่ที่มันเป็นของทิพย์ๆ นั่นฮะ เมื่อเขาอยู่ใกล้เฮาแล้ว เขาก็ย่อมปกปักรักษาเป็นธรรมดา นั่นล่ะ มันมีอานิสงส์หลายอยู่ เอิ้นว่าผลแห่งสมาบัตินั่นแหละรักษาเราเอง ถ้าสิว่า ถ้าสิอธิบายความรู้สึกของสมาบัติมันก็อธิบายบ่ได้วะ มันต้องเห็นพวกนี้นะ โอ้ย พอส่ำนั้นแหละวะ บ่อธิบายก็ได้ดอก เฮ็ดเอาเองโลด ยังก็ดี มันบ่ทันได้พอมีตาทิพย์ตาเทิบอิหยังดอก ให้ฝึกเอา พวกทหาร พวกตำรวจนะ เป็นตาฝึกเด้ ให้มันเกิดขึ้นเถอะนา แล้วสิฮู้อัศจรรย์มันดอก คือพวกเขามาเว้าให้ฟังจังซี้ พวกรถชน บ่เป็นหยังเลย ตกรถก็บ่เป็นหยังเลย จังซี้นะ นั่นแหละ เพราะว่าเขาทรงฌาน ทรงฌานแล้วอาการปีติมันเกิด อาการปีติก็เอิ้นว่าสิ่งเหล่านั้นเรียกว่าสมาบัติ มันสิหุ้มเจ้าของไว้เองดอก จังบอกว่าพวกทหาร พวกตำรวจ พวกทำงานเกี่ยวกับรักษาความปลอดภัยอย่างนี้ เพราะว่าเจ้าของอันตรายอยู่แล้ว สมมุติว่าเขายิงมาจังซี้เนาะ ก็บ่แม่นว่าเฮาทรงได้ตอนยิงกันดอก เรียกว่ามันเฮ็ดไว้แล้ว จักบ่ เมื่อมันเฮ็ดไว้แล้ว เอามื้อนี้กูเฮ็ดไว้ตอนเช้าได้จังซี้ ตอนบ่ายมาไปไล่จับโจรจังซี้ มันสิปกป้องเองดอกนะ นี่สิเว้าวางใดวะ นั่นแหละ มันบ่แม่นว่ามันสิจางคลายออกเลยทีเดียวในขณะที่เซาเด้ มันยังมีอยู่ในหั่น ถ้าสิพูดถึงก็คือก้อนน้ำแข็งแหม ก็บ่แม่นว่าสิได้บัว เซาแล้วก็ละลายบัวแบบนั้น บ่แม่นนะ คือก้อนน้ำแข็งนี่ หลังจากเฮาเซาใหม่ๆ ก็เป็นก้อนน้ำแข็งอยู่ แต่มันก็ค่อยจาง จาง จาง จางไปดอก นี่เอิ้นว่ามันสิประคองเฮาไว้อยู่ ว่างยามใดก็เฮ็ดไปนั่นแหละ เฮ็ดไปเรื่อยๆ เป็นเครื่องรักษาเฮาเอง เฮ็ดด้วยความโกรธมันก็บ่ขึ้นเด้ล่ะเนาะ เฮาต้องวางจิตเป็นกลางอีหลีเด้ มันจั่งสิเป็นของมัน เฮ็ดได้บ่พอใจเป็นความโกรธความโมโหบ่ได้ ให้เข้าใจแต่ว่านี่คือหน้าที่ซะ มันจั่งสิวางจิตเป็น แม่นบ่ ก่อนสิไปแล่นไล่เขานั่น ยืนเหลือบตาเบิ่งปลายจมูกเจ้าของจักคราว มันก็เกิดขึ้นนึบๆๆๆ ขึ้นแหละ แต่เขาว่าสั่งแล่นก็จั่งแล่นโลด บัดนี้ มันสิเป็นก้อนน้ำแข็งอยู่ในหัวเฮานั่นแหละ มันจั่งสิค่อยละลายดอกนะ ดีกว่ามีแนวนั้นเด้ บ่ได้มีของขลังอันใดมาปกปักรักษาไผเด้อ ของขลังบ่มี จักบ่ล่ะ ตัวเองนั่นแหละขลัง ตัวเองนั่นแหละ อาศัยจิตที่ตั้งมั่นในความสงบของตัวเองนั่นแหละ เกิดกลายเป็นผลสมาบัติรักษาตัวเองเด้ ก็ตัวเองเด้ศักดิ์สิทธิ์นะ บ่แม่นสิ่งศักดิ์สิทธิ์อย่างอื่นเด้ เจ้าของเองเด้ พลังจิตที่มันรวมเป็นหนึ่งนั่นเอง พลังจิตตานุภาพของเจ้าของเองล่ะ สิรักษาเจ้าของเองอะนะ หรือผลสมาบัตินี่ อันเกิดจากพลังจิตตานุภาพ อาศัยความรวมเป็นหนึ่ง บ่ว่าสิเป็นผู้อยู่ในฌานที่หนึ่งก็ซ่าง ที่สองก็ซ่างนะ ที่สามก็ตาม อยู่ในนี่ ที่สี่ก็ซ่าง ที่สี่มันหังอันนั้นแล้ว ที่สี่เนี่ยถ้าเป็นน้ำแข็งก็นานละลาย จักบ่ล่ะ ที่สามก็ละลายลงมาอีกแน่ ที่สองก็ละลายลงมาเรื่อย ที่หนึ่งก็ละลายลงมาเรื่อย ขึ้นอยู่กับความหนาแน่น จักว่า ความหนาแน่นของสมาธิเจ้าของเอง จิตตั้งมั่นในความสงบ สงบหนาแน่นที่สุดเลยก็คือฌานที่สี่ รองลงมาก็เลยเป็นฌานที่สาม ที่สอง ที่หนึ่งนี่เอง เป็นจั่งซั้น ความสงบมันหนาแน่น แต่ว่าพวกเฮา พวกที่ประกอบอาชีพการงานนี่ มันสามารถทรงได้บัดนี้ ทรงฌานที่หนึ่งที่สอง สับไปสับมาได้หั่นแหละ ถ้าอาการปีติมันหายไปก็กลับมาที่หนึ่ง รู้ลมหายใจเข้า รู้อยู่แค่ แล้วมันก็เกิดขึ้นมาอีก แล้วก็เฮ็ดไปเรื่อย ถ้ามันหายไปก็ดึงเข้ามาโดยลม หายไปก็ดึงเข้ามาโดยลม นี่แหละว่าสิว่าสติประคองบ่ ประคองความคิดนั่นแหละ ประคองจิต สติแปลว่านึกถึง นึกถึงหยัง นึกถึงจุดนี้ที่มันหายไป เอ้า หายแล้วตัวนี้ กลับมาลมปั๊บ นะ มันก็เกิดขึ้นอีก หายไปอีกแล้ว นี่ดึงเข้ามาอีก ทำให้บ่อย ทำให้มาก เดี๋ยวก็ชินเอง ถ้าเอาแบบง่ายๆ นี่แหละ อย่าไปเฮ็ดยากหลาย เฮ็ดงานไปนำ บางทีมันไปถืกในช่วงจังหวะตกกระไดพลอยโจน รู้จักบ่ ในขณะนั้นทรง ในขณะนั้นมันอยู่ในตัวนี้ได้ ไอ้เรื่องความรู้เกี่ยวกับทุกข์สมุทัยนิโรธมรรค ความรู้เกี่ยวกับอนิจจังทุกขังอนัตตา ความรู้เกี่ยวกับปฏิจจสมุปบาทอิหยังก็แล้วแต่เถอะนา มันฮู้เบิดแล้วล่ะ แต่คนหันเข้ามาทางนี้แม่นบ่ล่ะ ฮู้เบิดแล้วมันคือบ่ละซั่น มันคือยังสูนผู้นั้น เกลียดผู้นี้ รักคนนั้น รักคนนี้อยู่ซั่น มันต้องละด้วยความไม่รู้เด้ เข้าใจบ่ล่ะ ละด้วยความไม่รู้ จักบ่ล่ะ บ่รู้หยัง จักบ่ล่ะ ละอารมณ์ต่างหาก พี่ ในขณะนั้นมันบ่ได้เอาความรู้ไปละความกันเด้ เข้าใจบ่ นี่เว้าอีกศัพท์หนึ่งเด้อ เว้าอีกศัพท์หนึ่งซื่อๆ ดอก คือมันต้องบ่รู้หยังเด้อ มันต้องว่างจริงๆ นั่นเอง คำว่าอุเบกขานะ มันสิไปรู้อิหยังเดี๋ยวนี้เนาะ ความรู้ทั้งหลายที่เฮาใช้มา เป็นดุจดังว่าเรือ เป็นดุจดังว่ายานพาหนะ เมื่อถึงที่สุดแล้วเฮาก็ทิ้งยานพาหนะ เข้าสู่คำว่าอุเบกขานี่เอง เพราะว่ามันเห็นมาหลายอย่างแล้วแหละ บ่ว่าอนิจจังทุกขังอนัตตา ผู้ใดก็ว่าได้อยู่ ว่าอยู่ก็สูนไก่กากันอยู่เนาะ เดี๋ยวก็พอใจคนนั้น บ่พอใจคนนี้อยู่แน่ ละหยังล่ะ ถ้าบ่ละผัสสะ นี่แหละ จึงว่าความลับสุดยอด และเป็นวิธีที่ง่ายให้ดับผัสสะเสีย ผัสสะแปลว่าความรู้สึกเด้อ ให้ดับความรู้สึกในความพอใจตัวเดียว วิธีการดับความรู้สึกในความพอใจ คือการรู้ลมเข้าออก เมื่อรู้ลมเข้าออก อาการปีติเกิด เป็นเครื่องยืนยันว่าอยู่ในอารมณ์อันเป็นอุเบกขาแล้ว นี่แหละ ละแบบนี้ ทำให้บ่อย ทำให้มาก ทำให้ชิน จึงเรียกว่าให้อยู่วิหารธรรม อันนี้เป็นตัววิหารธรรมของเฮาเอง ในอายุแค่นี้แหละ บ่ต้องไปปฏิบัติยากดอกนะ บัดนี้เฮ็ดได้เสมอกันเบิด บ่ว่าคน บ่ว่านักบวชนะ นักบวชอันเป็นผู้บ่มีการงานอิหยังคล่องอยู่แล้ว ควรไปเฮ็ดอยู่จนเบิดมื้อเบิดเว็นนั่นแหละ จนเฒ่านอนหลับพู้นล่ะ ส่วนไอ้ผู้อันมีการมีงาน มีครอบครัวอยู่นั่น ก็เฮ็ดได้บัดนี้ บ่แม่นว่าเฮาสิมานั่งเฮ็ดอยู่ในวัดตลอด ก็เลยบอกว่าปฏิบัติง่าย จักว่าล่ะ บ่ได้มีรูปแบบ บ่ได้มีลักษณะท่าทาง บ่ต้องไปสมาทานศีล บ่ต้องมีพิธีต่างๆ นานาสารพัด บ่ต้องใส่ชุดขาว เพียงแต่รู้ลมหายใจเข้า รู้ลมหายใจออก อาการปีติเกิดขึ้น จิตตั้งมั่นในความสงบแล้ว โดยเอาอาการปีตินั่นแหละมาเป็นเครื่องยืนยันว่าเป็นผู้อยู่ในฌาน นั่นละอกุศลแล้ว จักว่า ละแล้วเด้ แม้กุศลก็ละคือกัน ถ้ามันยังมีผัสสะหรือว่ามีความรู้สึกอันใดอันหนึ่งเกิดขึ้นอยู่ มันบ่อาจสามารถเกิดขึ้นได้เด้ตัวนี้ อาการนี้ ได้ว่าล่ะ มันเป็นอุเบกขาแล้วเด้นั่นน่ะ จึงบอกว่า วิธีดับผัสสะนั่นเอง แต่ละคนไปฝึกเอา เฮาบ่อยากเว้าบาลีปานใด มันเป็นภาษาพระพุทธเจ้า มันมากลุ่มแปลอยู่พอส่ำนี้ มันพอแฮงอยู่ แปลให้อย่างสุดจิตสุดใจแล้ว จั่งสึงหลึงอยู่คือเก่า มันก็เลยบ่อยากแปลหัวมันโลด เว้าเอาโลดนะ เว้าเอาง่ายๆ โลด บ่ต้องไปประกอบด้วยพุทธภาษิตหรือพุทธพจน์อิหยังดอก เว้าเป้งๆ เป้งโลด ง่ายดี ง่ายบ่ผู้ฟังอยู่หั่นน่ะ แต่เว้าแต่บาลีมันสิรู้เรื่องหยัง ตอบมาแต่แม่ ง่ายหรือบ่ง่าย หรือมักยาก หรืออานาปานสติ 16 บ่เอาบ่ เนาะ ฮู้ไล่เรื่องของกาย แล้วฮู้ไล่ไปไล่มา ยะถาภูตยะถาญาณ ไล่เรื่องญาณไปอีก บ่ฮู้ ตัดสินฮู้จักอยู่บ่ ข้อยก็ฮู้จักญาณแชลเลนเจอร์ ก็ฮู้จักอยู่เด้ ในหนัง มันเป็นจั่งซั้นแหล้ว บ่มีผู้ใดมามีเวลาเล่าเรียนขนาดนั้น เพราะทุกคนยากกับงาน เฮาก็เห็นใจ แล้วเฮาหาวิธีที่ง่ายให้ แค่รู้ลมหายใจเข้าออก แล้วก็จับอาการปีติได้อยู่ระหว่างกลางหน้าผาก เฮ็ดอยู่แค่นี้แหละ บ่ต้องไปเฮ็ดหยังมากเด้อ บ่ต้องไปมีความรู้อิหยังมากดอก ผู้รู้มากๆ รู้พระไตรปิฎกบทตู้ก็ซ่าง รู้แล้วยังไปเกิดใหม่อยู่นี่ บ่สิรู้ไปเฮ็ดหยังเนาะ คนตะกี้บ่ทันได้มีพระไตรปิฎกดอกนะ ตั้งแต่พระพุทธเจ้ายังมีชีวิตอยู่ บ่ได้มีพระไตรปิฎกดอก ก็ฟังเพิ่นเว้าน่ะ เพิ่นแสดงธรรม เพิ่นอธิบายเหตุผลกลไกของความคิด คนเฮานั่นสิเป็นไปดังความคิด เมื่อคิดแล้ว กระทำแล้ว เกิดอารมณ์ความรู้สึก เมื่อเกิดอารมณ์ความรู้สึกนั่นแหละ ภพเกิดขึ้นแล้ว เนี่ย เพิ่นเว้าเอาง่ายๆ จั่งซี้แหละ ความรู้สึกเกิดขึ้น ชื่อว่าภพได้เกิดขึ้นแล้ว เมื่อมีภพแล้วก็เป็นชาติ มีชาติแล้วก็มีชรามรณะ มีชาติแล้วมันก็เกิด ก็มาตาย ก็เพราะว่าความบ่รู้ เรียกว่าอวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง วิญญาณปัจจยานามรูปัง ก็ว่าไปติ นี่แหละพุทธวจนะบัดนี้ มีผู้ใดแปลให้ฟังแหน่บัดนี้ บ่แม่นแค่นี้เด้ จะเข้าใจว่าแปลหน้าเดียวเด้อ 120 นัยยะ ถ้าอยากแตกฉานแท้นั่นน่ะ 120 นัยยะเด้อ บ่แม่นสิแปลอย่างละหนึ่ง อย่างละสองเด้ พวกเจ้าเอ๋ย ถ้าอยากเข้าใจนั่นน่ะ 120 นัยยะ บัดนี้ ถ้าสิแปลโดยอดีต ถ้าสิแปลโดยอนาคต ถ้าแปลโดยปัจจุบันอีก มันเป็นเท่าใดอีก 120 สามครั้ง เป็นเท่าใดบัดนี้ มันเป็น 360 พุ้นเด้ มันแม่นธรรมดาเด้ นี่คือความรู้ จักว่าล่ะ ความรู้นี่เป็นความจำซื่อๆ ที่จริงนั่นรู้ปานใดก็ซ่าง ถ้ารู้แล้วบ่ละ ละหยัง ละผัสสะ ละอารมณ์ ความรู้สึกในความพอใจและไม่พอใจ มันก็รู้ไปเกิดใหม่ จักบ่ล่ะ นั่นแหละ มันเป็นตาสูนอย่างเดียวเนาะ เว้านี่บุ มันเคียดแค้นให้กิเลส รู้จักบ่ เนี่ย กูฮู้ทันมึงแล้ว กูบ่อยากให้ผู้ใดมาลำบากคือกูนะ จักบ่ล่ะ กูเฮ็ดมานี่ มันยากคือหยังนี่นะ บัดสิมาฮู้ความลับ คือการดับผัสสะแค่นี้เอง มันเลยสูนให้คนพร้อมนะ อุ้ย สูบ่ฮู้บ่ ส่ำนี้หนึ่ง ส่ำนี้หนึ่งนี่นะ เนื้อนิ่มๆ นวลๆ อยู่หน้าผากนี่นะ นี่นะ จักว่ามันสูน วิธีปฏิบัติก็บอกง่ายๆ หนึ่ง แล้วก็สมาธินี่ บ่ได้แม่นว่าสิมานั่งครึงมึงอยู่เพราะส่ำนั้น การประคองความรู้สึกของเจ้าของเอง ให้มีความจิต ให้มีความตั้งมั่น แน่ อยู่ในความสงบ ให้รู้อยู่แค่นี้หนึ่งไหม ดับแล้ว ดับผัสสะแล้ว เมื่อดับผัสสะเวทนาบ่เกิดแล้ว นั่นถ้าเว้าว่าผัสสะก็บ่ฮู้จักอีกแล้วเนาะ ความลับสุดยอดคือการดับความรู้สึก เข้าใจบ่ล่ะ ความลับสุดยอดคือเฮ็ดจั่งใดสิบ่ให้ความรู้สึกพอใจและไม่พอใจเกิดขึ้น วิธีเฮาก็บอกแล้ว เฮ็ดตาลูบๆ เบิ่งปลายดังเจ้าของ หายใจเข้า หายใจออก อาการปีติก็เกิดขึ้น แล่นไปสันจมูกก่อน แล้วมาหยุดในระหว่างกลางหน้าผาก เมื่อมันบ่ทันได้ชัดเจนก็เฮ็ดแย้มปากจักหน่อยหนึ่ง สืบลมหายใจเข้า มันก็แล่นขึ้นระหว่างกลางหน้าผาก ถ้าบ่ถึงความว่างจริงๆ มันบ่เกิดดอกแนวหมู่นี้นะ นั่นแหละ นั่นว่า ก็เลยบอกว่าความลับมันบ่ได้หยังตั๊วนี่แหม เฮาก็บอกวิธีลัดเอาโลดเนาะ ผู้ใดสิว่าบ่ลัดก็ซ่างล่ะว่า เรื่องของไผของมัน เฮาก็ใส่ซื่อมันซื่อๆ เนาะ ภาษาเว้ย ภาษาพูด ภาษาเขียน แต่ว่าภาษาธรรมแท้คือความรู้สึก คำว่าใจ คือความรู้สึกนั่นเอง เอาไปฝึกหัดเบิ่ง แล้วพวกผู้หญิงที่เป็นโรคไมเกรน ที่เป็นปวดหัว แล้วก็มีความวิตกกังวลมากในการทำมาหากิน ในการเลี้ยงครอบครัวนั่นเอง ถ้าเฮายังมีพันธะหรือภาระผูกพัน อันนั้นอันนี้อยู่ เฮ็ดจั่งใดสิละความกังวลได้ ทั้งๆ ที่มันได้เฮ็ด จั่งซี้เนาะ ก็สวดมนต์ไปนำ เฮ็ดไปนำ ปัวะปัวะไปนำ ขูดเกล็ดไปนำ ทุบหัวไปนำ ปาดคอไปนำ สวดมนต์ไปนำ เข้าใจบ่ล่ะ มันก็ละความวิตกความกังวลตั๊ว ก็เฮ็ดจั่งใดยังว่ามันจำเป็นเนาะ ก็ถามว่าทำยังไงยังทำอย่างนี้อยู่ เฮาก็บอกนั่นตั๊ว ก็ให้เฮ็ดจั่งซี้เท่านั้นตั๊ว หรือว่าผู้ใดมีดีกว่านี้ก็ไปบอกเขา สิบอกให้เขาเลิกอาชีพเลยมันก็เลิกบ่ได้ ความลำบาก ความยากจน หรือวิบากกรรม มันก็มีอยู่แล้ว แต่ว่าสามารถวางจิตให้มันเป็นได้เท่านั้นเอง แล้วก็คนที่วิตกกังวลเรื่องศีลก็บอกแล้วเด้อ ตั้งเอาตอนเฮานอนนะ คนที่วิตกกังวลเรื่องได้มีอาชีพ ได้ขาปูขาปลากินอยู่ ก็บอกแล้วเด้อ เฮ็ดเอา ทีนี้เวลานอนน่ะ เอามันเต็มที่ เรียกว่าเวลานอน เวลานอนน่ะตั้งเต็มที่โลด อยู่ในธรรมบทมันบ่อึดดอกนา แต่คนศึกษาแท้แล้วนั่นน่ะ ปุโรหิตขี้โกง มันถือศีลแปด มันโกงเขา พอแฮงมันยังไปสวรรค์ได้ เห็นบ่ล่ะ แต่ผู้ใดได้ฟังว่า สิค้านเว้าใหม่มันหลายโพด ตั้งแต่กบซื่อๆ มันก็ยังได้เป็นเทวดา กบมันไปจำเอาภาพพระเว้า ภาพพระสวดมนต์ซื่อๆ เด้ เขาตีหัวปัวพุ้น มันไปฮูเมือคิงอยู่ทั้ง อยู่สันดาวดึงส์พุ้นน่ะ แล้วก็เทวดาเท้าทอง คนเมาเหล้า อย่าคิดว่าเขาสิตายแล้วตกนรกอย่างเดียวเด้อ ไผก็ดี ก่อนมันสิตายนั่นน่ะ มันจำภาพพระพุทธเจ้าได้ เท้าความจักหน่อย มันเป็นบุญกฐิน เดี๋ยวเขาสิถวายผ้ากฐิน อันนี้เว้าสมมุติเอา ท่านสิถวายผ้ากฐิน มันบ่ได้ไปมักบุญนำไผดอก เอิ้นว่ามันไปหาเลาะกินเหล้า ตูดกินเฮือนนั่น ตูดกินเฮือนนี่ ด่าขาดเบิด บัดถึงเวลาเขาเจ้าบ่ได้แห่ในวัดเด้อ สมัยพุ้นเด้อ พูดถึงว่าเขาเจ้าบ่ได้แห่ในวัด เขาเจ้าแห่อยู่รอบวัด เมื่อสิเข้าวัดแล้ววางสัมภาระอิหยังกันเป็นของเครื่องละเล่นไว้ บัดนี้มันบ่ม่วนติ อันบักห่าขี้เหล้านี่ โอ้ย เซ็งเว้ยกู มันว่า มันก็กอดไหเหล้าได้ มันก็พูดแล้ว เมือข้ามห้วยน้อยๆ ไป น้ำเพียงแข้งนี่แหละ ก็คือว่านั่นแหละ มันเมาหนัก มันก็เป็นพูดแล้ว ไปสลบลงอยู่ในฟากพุ้น พระสิมาร่วมในงานเลยมาถาม ว่าโยม โยม มันทางวัดไปทางใด มันจื่อภาพพระพุทธเจ้าได้ จักว่า มันจื่อได้แค่นั้น ในตามันเองนั่น ก่อนมันสิตายนั่นน่ะ นั่นเห็นบ่ มันเกี่ยวกับจิตสุดท้าย แต่ว่าบัดนี้ มันจื่อได้แค่นั้น มันเลยเอาตีนซี้เอา พุ้นละ พุ้นละนะ ความหมายมัน ปากมันเว้าบ่ได้แล้ว ตีโตมัน มือมันก็บ่ติงแล้ว มันเฮ็ดแต่โป้ตีนว่าพุ้นละ พุ้นละ แต่ว่าในจิตมันเห็นพระพุทธเจ้า จักบ่ ก็เห็นเพราะว่ามันจำเอานั่นแหละ มันได้ตายพอดี มันก็ไปฮูเมือคิงขึ้นอยู่พุ้นแล้ว ดาวดึงส์ นี่ธรรมดาบ่ นั่นแหละจิตสุดท้ายของคนที่ไปสวรรค์ ก็คืออันเทวดาปลาดุก มันก็คือกันตั๊ว จักว่าล่ะ เทวดาปลาดุกจั่งซี้ มันฟังหยัง มันฟังบทสวดมนต์ ในสมัยนั้น พระองค์นั้นกำลังสวดกุศลธรรมา เพิ่นบวชใหม่ อันนี้พูดถึงว่าปลายสมัยของพุทธเจ้ากัสสปะแล้วล่ะ เพิ่นกำลังท่องอภิธรรมนั่นแหละ อภิธรรมเจ็ดนั่นแหละ กุศลาธัมมา กุศลาธัมมา มา ปลาตัวนี้ก็ลอยไปแนบเรือไป มันฟังเด้ซั่น พระเพิ่นก็มาอยู่ห่างๆ หมู่เพิ่นอยู่ท้ายเรือ ปลานี่ก็ลอยดิ๊กดึงดิ๊งดังไป แล้วก็ฟังไป มันก็จำได้แล้ว พอตอนเรือเทียบข้างแล้วปุ๊บ มันก็บ่ได้ฮูเมือหยัง เพราะว่ามันเพลินอยู่ในการฟังบทสวด มันเพลินซั่น พอดีเขาเอาส้อมมาสับ มันจึ๊บเข้าถืกหัวใจพอดี ตายซ้ำ ปุ้นไปเป็นเทวดา ธรรมดาบ่ แล้วจิตสุดท้าย จิตสุดท้ายของผู้นึกถึงธรรม บัดนี้กบมันก็จำเอาภาพพระนั่นแหละ พระเพิ่นกำลังแสดงธรรมคือกัน หรือว่าพวกค้างคาวทั้งหลายที่ว่า 500 500 พระเพิ่นก็แสดงธรรมเรื่องอายตนะนั่นแหละ ที่พวกเฮาสวดอยู่นี่นะ ทวายตนานังนี่นะ นี่แหละ อันอิหยังล่ะ อันสวดหลายๆ นี่นะ ลืมชื่อมันแล้ว ที่พวกเฮาสวดอยู่นี่ อันนี้แหละ แล้วก็เกิดมาในสมัยพุทธเจ้า เฮาก็เรียกว่าภิกษุเหล่านี้มาจากค้างคาวนั่นน่ะ พุทธเจ้าเลยแสดงเรื่องอายตนะนั่นแหละ ก็เลยบรรลุธรรมนั่นน่ะ 500 นั่น เรื่องสั้น แต่ว่าพูดถึงพระนี่ก็บ่แม่นว่ามันสิมีง่ายๆ เรียกว่า ก็เลยว่าพวกเฮาเป็นคนแท้ๆ ไปเป็นหมาบ่แม่นเด้เนาะ หมาไปเป็นเทวดา จั่งซั่นแหละ ให้แนวทาง แต่ละคนที่ทำมาหากินเกี่ยวกับอาชีพนั้น สิเบียดเบียน แล้วก็ให้แนวทางสำหรับบุคคลที่ว่ามีผัวมาหลายแล้ว เอาแม่งเป็นแสนพุ้นโลด ไปหยัง มันบ่ได้ฆ่าพ่อฆ่าแม่ บ่ได้ทำร้ายพุทธเจ้าตั๊ว มันก็บรรลุได้คือกันนั่นแหละ เห็นบ่ นางอัมพปาลี แล้วก็นางสิริมา เห็นบ่ ก็ยังบรรลุได้ อย่าวิตกหลาย อันเก่า หรือประเภทว่าทำแท้ง มันเป็นปาณาติบาตซื่อๆ ดอก อย่าไปคิดกังวลอิหยังกับมัน ปล่อยซะ นี่เห็นบ่ เพิ่นบอกให้วางทิฏฐิ อกุศลสังกัปปะเกิดขึ้นอยู่เรื่อยๆ เพราะว่าเฮาไปคิดซ้ำแล้วซ้ำอีก ซ้ำแล้วซ้ำอีก มันเลยเกิดความเคยชินเด้นั่นน่ะ เป็นหยังคือว่าเปลี่ยนความคิดใหม่ เปลี่ยนคิดเรื่องนี้แหละ เรื่องภาวนานี่แหละ หรือจับลมหายใจนี่แหละ เพื่อสิละอกุศลเหล่านั้นออกเนี่ย มันก็เป็นตั้งแต่กี้ มันบ่ทันได้มีความสมบูรณ์ เลยทำแท้งอะนะ มันบ่ทันได้มีความสมบูรณ์โดยฐานะ โดยหลายๆ อย่างในความบ่พร้อมนะ จั่งซี้ก็มี ในสมัยพุทธกาลแบบนี้ก็มี ก็เลยว่า อันใดมันผ่านมาแล้วเด้อซั่น อดีตมันเป็นสิ่งที่ล่วงมาแล้ว พวกเจ้าจะคิดว่ามันเป็นปัจจุบันเฮ็ดหยัง อดีตกับปัจจุบัน อนาคตมันเป็นสิ่งเดียวกันเด้ ถ้าพวกเจ้าคาคิดอยู่พอส่ำนั้น ฉะนั้นคือบ่เอาแนวอื่นมาคิด คิดพุทโธแทนบ่ได้บ่ แล้วก็มาจับลมหายใจนี่ เนี่ย ตัวนี้สิเป็นตัวละเลยล่ะบัดนี้ จับลมหายใจ จับจุดอนุโลมนี่ เป็นตัวละเลย แต่มันได้หม่องนี่นะ มันเป็นละแล้วอะ ถึงว่าบอกให้เบิดทุกอย่างทุกทางเลย แล้วก็เป็นบอกวิธีที่ง่ายอีก บ่แม่นเรื่องยากเลย บ่ต้องไปทำพิธีหยังเลย เตรียมจิตใจของเจ้าของให้พร้อมนะ อยู่ในลมหายใจของเจ้าของ บ่ได้ไปซื้อไปขายอิหยังทางใดเลย หูดังเจ้าของก็มีอยู่แล้ว ลมก็มีอยู่ทั่วไปทั่วโลกอยู่แล้ว เพียงแต่ว่าตั้งเจตนาขึ้นมาเฮ็ดเอาโลดบัดนี้ รู้ลมเข้ารู้ลมออก อาการปีติอุณาโลมเกิด แน่ ละแล้วเด้นั่นน่ะ ถ้ามันบ่ว่างอีหลีมันบ่เกิดได้แนวอันนี้ บอกให้เบิดทุกแบบ ให้ทุกคนนั่นน่ะ ฝึกหัดปฏิบัติด้วยตนเอง นี่แหละจึงบอกว่าสุขาปฏิปทา ขิปปาภิญญา ปฏิบัติง่าย ลุง่าย จักว่า เฮ็ดไปเถอะ ตกละวางมันเป็นเองดอก ประเภทตกกระไดพลอยโจนน่ะ ฆ่าคนตุ่มๆ อยู่บ่เห็นบ่ เนาะ อันเรียกว่า ไอ้นายโจรคาต นายโจรคาต เขาจับโจรมาได้น่ะ 35,000 คน แล้วก็โจรของเก่ามีอยู่แล้วเท่าใด อีกนับเท่าใดละ ฆ่าโจรไปเรื่อยๆ เลย ฆ่าโจรจนว่าเขาฟันคอโจรบ่ขาด จักว่าล่ะ สองเทื่อสามเทื่อบ่ขาด เขาเลยปลดเกษียณ แล้วมาอยู่บ้านของเราเองบัดนี้ เราก็เลยป่วย เมื่อเราป่วยแล้ว พระสารีบุตรไปโปรดเอา พระสารีบุตรไปยืนอยู่หน้าบ้าน โอ้ย เฮาเป็นคนบาป ทำบุญบ่ได้ดอก นั่น เพราะว่าหยัง มันคาคิดเรื่องอกุศล มันคิดถึงอดีตเด้นั่นน่ะ ย้ายไปบอกพระอันนั้นหนีซะ เฮาเป็นคนบาป เฮาเฮ็ดบุญบ่ได้ นั่น ไล่สองเทื่อสามเทื่อบ่ไป ก็บ่ได้มาบิณฑบาต พระสารีบุตรว่า มาหยัง มาเยี่ยม เอ้า เฮาบ่ได้ฮู้จักกันเด้ หน้า เห็นบ่ เพิ่นก็เว้ากุศโลบาย เว้าไปเรื่อยๆ เลย มันก็เข้ามาอยู่ในปัจจุบันได้ อดีตนั่นเป็นสิ่งที่ผ่านมาแล้ว มันอาจจะแก้ได้ดอก ถ้าพวกเจ้าไปคิดถึงตอนเจ้าฆ่าคน หรือว่าปล้นจี้ฆ่าข่มขืนอิหยังมาอยู่นั่น เจ้าบ่สบายใจนั่น บ่สบายใจ คิดถึงมันเฮ็ดหยัง นั่นเห็นบ่ล่ะ เพิ่นเว้าง่ายๆ นี่ สิไปคิดถึงมันเฮ็ดหยัง คิดยามใดก็ดูโศกเศร้า บ่สบายใจยามนั้น เป็นหยังตอนนี้เจ้าอยู่ต่อหน้าไผ หรือว่าพระคุณเจ้าชื่อว่าอะไร ชื่อว่าสารีบุตร นั่น เห็นบ่ ชื่อว่าสารีบุตร ก็จ้องเขม็งขนาดเพิ่น เพิ่นก็แสดงธรรมไป แสดงธรรมไป เห็นบ่ วางอดีตเบิด จิตตั้งมั่นเป็นหนึ่ง เห็นบ่ มันรวม เกิดกลายเป็นอุเบกขาได้ ตายซ้ำ ไปเป็นอนาคามี เห็นธรรมดาบ่ ยังว่าฆ่าคนตุ่มๆ อยู่ก็ยังว่าเฮ็ดไปโลดหน้า เอาง่ายๆ นี่แหละ บ่แม่นว่าตั้งใจไปฆ่าคนแล้วสิมาปฏิบัติเอาเด้ มันบ่ได้เด้ อันนั้น พูดถึงว่าละอดีตเด้ อันนั้นน่ะ สิ่งที่มันผ่านมาแล้วเด้อ บ่แม่นว่ากูตั้งใจไปฆ่าคนก่อน กูจั่งสิมาปฏิบัติธรรม บ่แม่นเด้ อันนั้นบ่ได้ อันนั้น หมายถึงว่าสิ่งที่ผ่านมาแล้ว อันว่าเป็นกรรมอันหนักหนา แล้วเฮ็ดเอา ของไผของมัน ผู้ใดเฮ็ดผู้นั้นได้ นั่นแหละ เฮาได้แต่บอกซื่อๆ เด้ เฮ็ดบ่เฮ็ดก็ซ่างเด้ เนี่ย คาถาพระอรหันต์ รู้จักบ่ แต่ว่าเฮาบ่แม่น แต่เฮายืมเพิ่น รู้จักบ่ล่ะ ก็ซ่าง บ่แม่นกู ง่ายๆ เอา สมาทานซะ สาธุ